মুসলমান, বালেগ বালেগা নারী ফুরুষর প্রতি আল্লায় ফাঁচ ওয়াক্ত নামাজ ফরজ গরি দি, আর ওই ফরজ নামাজর 13আন ফরজর মইধ্যে এক্কান ফরজ অইলদে কোরআনে কাদিম নামাজর ভিতরে তেলাওয়াত গরন, সুবহানাল্লাহ। সুতরাং নামাজ ফরজ, নামাজর মইধ্যে শুদ্ধ কোরআন তেলাওয়াত গরন ফরজ। সুতরাং কোরআনে কাদিম শুদ্ধভাবে ফরন্নান, শিখন্নান প্রত্যেক মুসলমান নরনারীর উপরে ফরজ। সুবহানাল্লাহ। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। প্রযোজনা ও পরিবেশনায় উল্লাস Islamic cassette products, royal plaza, দ্বিতীয় তলা, সিডিএ মার্কেট, আমতল, রিয়াজউদ্দিন বাজার, চট্টগ্রাম। মোবাইল 01711263461। أستغفر الله ربي من كل ذنب وأتوب إليه، لا حول ولا قوة إلا بالله العلي العظيم. الحمد لله رب العالمين، الرحمن الرحيم، والعاقبة للمتقين، والصلاة والسلام على من أنزل إليه القرآن، سيدنا ونبينا وحبيب ربنا وشفيعنا ومولانا محمدا صلى الله عليه وسلم، صاحب الحجة والبرهان، وعلى آله وأصحابه أجمعين. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا وآله وصحابه وسلم. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. لو رب العرش جس کو جو ملا ان سے ملا، بٹتی ہے کونین میں نعمت رسول اللہ کے۔ اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. صلاة يا رسول الله عليكم، سلام يا حبيب الله. مجرم ہوں آقا، مجھے ساتھ لے لو، کہ راستے میں ہے جاں بجا تانے والے۔ صلاۃ یا رسول اللہ، سلام یا حبیب اللہ علیکم۔ أعوذ بالله من الشيطان الرجيم. ببركة بسم الله الرحمن الرحيم. قل إن ربي يبسط الرزق لمن يشاء من عباده ويقدر له، وما أنفقتم من شيء فهو يخلفه وهو خير الرازقين. صدق الله مولانا العظيم وبلغنا رسول الحبيب الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. ربي صل وسلم وبارك عليه. میری الفت مدینے سے یوں ہی نہیں، میرے آقا کا روضہ مدینے میں ہے، میرے آقا کا روضہ مدینے میں ہے۔ میری الفت مدینے سے یوں ہی نہیں، میرے آقا کا روضہ مدینے میں ہے۔ عرش اعظم پہ جس کی بڑی شان ہے، روضہ مصطفیٰ جس کی پہچان ہے، روضہ مصطفیٰ جس کی پہچان ہے، جس کے ہم پلہ کوئی محلہ نہیں، ایک ایسا محلہ مدینے میں ہے، ایک ایسا محلہ مدینے میں ہے۔ میری الفت مدینے سے یوں ہی نہیں، میرے آقا کا روضہ مدینے میں ہے۔ پھر مجھے موت کا کوئی بھی خطرہ نہ ہو، موت کیا زندگی کی بھی پرواہ نہ ہو، موت کیا زندگی کی بھی پرواہ نہ ہو، کاش سرکار ایک بار مجھ سے کہے، آ تیرا جینا مرنا مدینے میں ہے، آ تیرا جینا مرنا مدینے میں ہے۔ ایسے خوشبو چمن کی گلوں میں نہیں، جیسے خوشبو نبی کے پسینے میں ہے۔ میری الفت مدینے سے یوں ہی نہیں، میرے آقا کا روضہ مدینے میں ہے، میرے آقا کا روضہ مدینے میں ہے۔ মুআজ্জাজ মুহতারাম হাজিরিন, আউলিয়া শাহী জামে মসজিদর সম্মানিত মুসল্লিবৃন্দ, মাইকর আওয়াজ যতদূর যার সমস্ত মুসলিম নরনারী, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু। আলহামদুলিল্লাহ ওয়া শুকরান লিল্লাহ ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। মহান মাওলায়ে কায়নাত পরওয়ারদিগার আলম রব্বুল আলামিনর দরবারত অসংখ্য অগণিত শুকরিয়া আদায় গরির, যে মহান আল্লাহ রব্বুল আলামিন আঁরা প্রত্যেকরে দয়া, মায়া, করম, রহম গরি শ্রেষ্ঠ নবীর উম্মত হিসাবে নির্বাচিত গইজ্জে এবং জুমার আজানর সাথে সাথে দুনিয়াবি কাজ কর্ম ত্যাগ গরি আল্লাহর ঘরর মধ্যে আইবাল্লাই, বইবাল্লাই, ইবাদত বন্দেগি, ইমান ও আমল, আকিদা মজবুত গরিবাল্লাই তৌফিক দি, শক্তি দি, সুযোগ দি, ইয়ানর শুকরিয়া আদায়পূর্বক বিয়াগ্গুনে ডঁর গরি হন আলহামদুলিল্লাহ। সাথে সাথে অসংখ্য অগণিত অজস্র দুরূদ ও সালাম ও প্রশংসার হাদিয়া পেশ গরির সেই নূরানি নবীর নূরানি দরবারে মোবারকার মধ্যে, যেই নবীর আগমনর কারণে আসমান, জমিন, গ্রহ, নক্ষত্র, আরশ, কুরসি, লৌহে কলম, সেই শাহেনশাহে মদিনা, সুলতানে মদিনা, সরওয়ারে কায়নাত, হুজুরে পুর নূর, নূরুন আলা নূর, মুহাম্মাদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নূরানি দরবারে মোবারকার মধ্যে। খুতবার নির্ধারণকৃত পবিত্র কোরআনুল করিমের আয়াতে কারিমা আঁই গুনাহগার অনরার সম্মুখে তেলাওয়াত গইজ্জি। রব্বুল আলামিনর যদি দয়া অয়, আঁর নবীর যদি নেগাহে করম অয়, এই আয়াতর পরিপ্রেক্ষিতে অতি ক্ষুদ্র এলমে সামান্য কিছু আলোচনা গরিবার চেষ্টা গইজ্জুম। আল্লাহ রব্বুল আলামিন আঁরা প্রত্যেকর জুমার নামাজ, আঁরার আমল, ইমান, আকিদা, আঁরার যাবতীয় আমল আল্লাহ রব্বুল আলামিন কবুল আর মঞ্জুর গরক, ডঁর গরি হন, আমিন। যে আয়াতে কারিমা খুতবার মধ্যে আইস্যে, আল্লাহ রব্বুল আলামিন ঘোষণা গরের, কুল, ইয়া রাসূলুল্লাহ, অনে হই দন, ইন্না রব্বি, নিশ্চয় আঁর প্রভু, আঁর মালিক, আঁর খোদা, ইয়াবসুতুর রিজকা লিমান ইয়াশাউ মিন ইবাদিহি ওয়া ইয়াকদিরু লাহু। আঁর প্রভু যারে ইচ্ছা রিজিক বাড়াই দে, রিজিকর পরিধি বড় গরি দে, আর যারে ইচ্ছা রিজিকর পরিমাণ সীমিত গরি দে, ছোট গরি দে। ডঁর গরি হন, সুবহানাল্লাহ। ওয়া মা আনফাকতুম মিন শাইইন ফাহুয়া ইউখলিফুহু। ওয়া মা আনফাকতুম মিন শাইইন, আল্লাহর দেওয়া সম্পদ, আল্লাহর দেওয়া রিজিকর মধ্যে তোঁয়ারা যে সমস্ত অংশ আল্লাহর রাস্তায় তথা ভালো হাজর মধ্যে ব্যয় গরো, আল্লাহ রব্বুল আলামিন ইয়ানর উত্তম প্রতিদান দান গরিবো। ডঁর গরি হন, সুবহানাল্লাহ। ওয়া হুয়া খায়রুর রাজিকিন। আল্লাহ হদ্দে, বান্দা, আল্লাহই তো সবচাইতে বড় উত্তম রিজিক দাতা। ডঁর গরি হন, সুবহানাল্লাহ। সুতরাং আল্লাহ রব্বুল আলামিন যেহেতু ঘোষণা দিয়ে, যারে ইচ্ছা সম্পদ বাড়াই দে, যারে ইচ্ছা সম্পদ সীমিত গরি দে। এই আয়াতর তফসিরর মধ্যে, তফসিরে জালালাইন শরীফর মধ্যে আইস্যে, আল্লাহ রব্বুল আলামিন মানুষরে সম্পদ, ইজ্জত, সম্মান, শক্তি, যাবতীয় নিয়ামত বাড়াই দে, আবার হমাই দে, কিন্তু দুনুয়ান এক্কান হারণেই। আল্লাহ রব্বুল আলামিন বাড়াই দে যে আল্লাহ বান্দারে ফরীক্ষা গরিবাল্লাই, আবার সীমিত গরি দে যে বান্দারে ফরীক্ষা গরিবাল্লাই। ডঁর গরি হন, সুবহানাল্লাহ। বর্তমান আঁরা যদি চাই, বউত সম্পদশালী ব্যক্তি পাঁচ ওয়াক্ত নামাজ কন্টিনিউ, ঠিক কিনা? আবার বউত সম্পদশালী মানুষ এক ওয়াক্ত নামাজ তো দূরর হতা, জুমার নামাজও ন ফরে, আছে না নাই? আবার কিছু গরিব মানুষ আল্লাহর এবাদত গরে, সারাদিন হয়তো এক বেলাও ভাত হাইত ন ফারে, অথবা 2 দিন হানা হাইত ন ফারে, ভাত হাইত ন ফারে, কিন্তু তারপরও আল্লাহর এবাদত ন ছাড়ে, আছে না নাই? আবার বউত গরিব মানুষ আছে, হায় আল্লাহ, আঁরে কা রিজিক হমাই দিলু, আঁরে কা গরিব বানাইলু, নামাজর এবাদতর ধারে হাছেও নাই, আছে না নাই? সুতরাং আল্লাহ রব্বুল আলামিনর হতা 100-তে 100-তে সঠিক। কোরআনর বাণী এন বাণী, যেই বাণীর মইধ্যে হনো সন্দেহর অবকাশ, ডঁর গরি হন না, হনো সন্দেহর অবকাশ নাই। যেহেতু দুনো কিসিমর মানুষ সমাজর মইধ্যে, রাষ্ট্রর মইধ্যে দেহা যায়, ঠিক কি না? সুতরাং আল্লাহ রব্বুল আলামিন বান্দা, জগতর বন্ধু, আল্লাহ রব্বুল আলামিন যদি হনকিয়ারে সম্পদ, সম্মান, ইজ্জত, শক্তি যদি বাড়াই দেয়, সুতরাং বুঝন ফরিবো, আল্লাহ টিঁয়া ফইসা দিয়ে দে, সম্মান দিয়ে দে, শক্তি দিয়ে দে, সরদারি দিয়ে দে, ইয়ান শুধু শুধু নয়, আল্লাহ রব্বুল আলামিন পরীক্ষা গরিবাল্লাই এই সম্মান সম্পদ দান গইজ্জে। বান্দা, তুই টাকা পয়সা পাই, সম্পদ পাই, শক্তি পাই, ক্ষমতা পাই, আল্লাহর দ্বীনর খেদমত গরো, আল্লাহর বান্দার খেদমত গরো, না আল্লাহর সাথে নাফরমানি গরো, ইয়ান পরীক্ষা গরিবাল্লাই, ঠিক কি না? আল্লাহর বান্দা যদি আল্লাহর পথে পরিচালিত অয়, যেই সমস্ত মানুষ ক্ষমতা পাওয়ার পর বিচার গরিবার সময় সৎ বিচার গরে, ক্ষমতা আছে, অসৎ বিচার ন গরে, সৎভাবে বিচার গরে, নিজর বাপ ভাই, আত্মীয় স্বজন বা অনাত্মীয়, ওই মানুষ ইবা কি আত্মীয় না অনাত্মীয় ইয়ান ন চায়, সব সময় ন্যায় বিচারর মইধ্যে অটল থাকে। ওই বান্দা ইবা সম্পদ, ইবার যে সমস্ত সম্পদ আছে, ইবার যে সমস্ত শক্তি আছে, ইবার যে সমস্ত ক্ষমতা আছে, ওই ক্ষমতা মানুষ ইবারে একদিন আল্লাহর জান্নাতর মইধ্যে পৌঁছে দিবো। সুবহানাল্লাহ। যে সমস্ত মানুষ আল্লায় ক্ষমতা দি, মনে গরন সমাজর উগ্গা সর্দার, চেয়ারম্যান, মেম্বার, মন্ত্রী, মিনিস্টার, আল্লায় ক্ষমতা দি, ক্ষমতা দেওয়ানর মালিক হন? ডঁর গরি হন না, হন? যেহেতু আল্লাহ ক্ষমতা দেওয়ার মালিক, আল্লাহ হদ্দে, বান্দা, ক্ষমতা ইয়ান তোঁয়ারে শুধু শুধু দিয়া ন যায়। হনো অকারণে তোঁয়ারে দিয়া ন যায়। বান্দা, তুই মেয়র অই, তুই চেয়ারম্যান অই, মেম্বার অই, আঁই আল্লায় তোঁয়ারে পরীক্ষা গইজ্জুম। ওই মেম্বারি দি, ওই চেয়ারম্যানি দি, ওই সর্দারি দি তুই কি আল্লাহর দ্বীনর খেদমত গরো, না আল্লাহর দ্বীন বিরোধী হাজ গরো? ইয়ান পরীক্ষা গরিবাল্লাই তোঁয়ারে আঁই আল্লায় ক্ষমতা দি। ডঁর গরি হন সুবহানাল্লাহ। সুতরাং যদি কেউ ক্ষমতাবান অই, আল্লায় কেউরে যদি ক্ষমতার মতো নিয়ামত দান গরে, ওই বান্দা ইবা যদি সারাদিন বিচার আচার গরনর ফরে, সারাদিন সমাজ রাষ্ট্র পরিচালনা গরনর ফরে, গভীর রাতে উডিয়েরে বিছনা ছাড়িয়েরে নামাজ আদায় গরি আল্লাহর দরবারর মইধ্যে ফরিয়াদ গরে, মাবুদ, এই ক্ষমতার মালিক তুঁই খোদা, আঁরে সামান্য নিয়ামত দান গইজ্জো। আল্লাহ, তোঁয়ার নিয়ামত আঁই, তোঁয়ার নিয়ামতর শুকরিয়া আঁই আদায় গরিলাম। এইভাবে যে সমস্ত আল্লাহর বান্দা নিয়ামতর শুকরিয়া আদায় গরিবো, আল্লাহ হদ্দে, لئن شكرتم لأزيدنكم। বান্দারে, তোঁয়ারে আঁই যে ক্ষমতা দি, শক্তি দি, এই ক্ষমতা ইয়ানর নিয়ামতর যদি শুকরিয়া আদায় গরো, لأزيدنكم, বান্দা ওই নিয়ামত ইয়ান হারি লইতন ন, বান্দারে, নিয়ামত ইয়ান হমি যাইতো ন, আঁই আল্লায় তোঁয়ার শক্তিরে, তোঁয়ার ক্ষমতারে আরো বাড়াই দিয়ুম। সুবহানাল্লাহ। যদি আল্লাহর নিয়ামত আদায় গরে, আল্লাহর নিয়ামতর শুকরিয়া যদি আদায় গরে, তইলে ও ক্ষমতা হনোদিনও আল্লায় হারি লইতো ন। সুবহানাল্লাহ। আবার যদি হনো কিয়ত্তুন আল্লায় কেউর ক্ষমতা সীমিত গরি দে, কেউর টাকা পয়সা হম, সমাজর মইধ্যে এরহম বউত মানুষ দেহা যায় যে এন অভাব। বর্তমান যুগর মইধ্যে তো করোনার হারণে সারা বিশ্বর মইধ্যে কি দেহা যার? অভাব দেহা যার, ঠিক কি না? শুধু আঁরার দেশত ন, সারা বিশ্বর মইধ্যে অভাব দেহা যার। এই অভাবর মইধ্যে ইয়েন অইল যে আঁরার পরীক্ষা। ইয়েন অইল যে বেয়াগ্গুনর পরীক্ষা, ঠিক কি না? এই আল্লাহর পরীক্ষা ইয়েনর মইধ্যে যারা ধৈর্য ধরিবো, যারা সবর গরিবো, আল্লাহর এবাদত বেশি বেশি গরিবো, আল্লাহ, আঁরা তো হায়াত ফাইছি 50 বছর, 60-70 বছর, 20-30 বছর, কিন্তু করোনার এই প্রভাব আইস্যে দে, এই আজাব আইস্যে দে মাত্র 2-3 বছর। কিন্তু এত বছর তো তুঁই আল্লাহ আঁরারে সুন্দরভাবে, সঠিকভাবে হাবাইয়ো, বেয়াগ্গিন ব্যবস্থা গরি দিয়ো। আল্লাহ, আঁরা হনো অভাবত ন ফরি, হনো সমস্যাত ন ফরি, এই সামান্য যে সমস্যাগান আইস্যে, আল্লাহ, ইয়ানল্লাই বুলি তুঁই আল্লাহর আঁরা ধৈর্য ধরিলাম, ডঁর গরি হন, সুবহানাল্লাহ। আল্লাহ রব্বুল আলামিন আঁরার প্রতি দয়া গরিবো, ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? যেহেতু ইয়ান কিয়র বাণী? কোরআনর বাণী। কিয়র বাণী? কোরআনর বাণী। এই কোরআনর বাণী যিবাই ধরি রাখিবো, ইবা সারা জীবন সফলতা লাভ গরিবো। ডঁর গরি হন না, ঠিক কি না? এই কোরআনরে যিবা অপমান গরিবো, সারা জীবন ইবা অপদস্থ থাকিবো, ঠিক কি না? কোরআনর অপমান, কোরআনর অপমান শুধু কোরআনর অপমান ন, কোরআনর অপমান মানে বিশ্ব মানবতার অপমান, ঠিক কি না? কারণ কোরআন আইবার আগে জীবিত নারীরে কবরস্থ গরা গেইয়ে, ঠিক কি না? ইসলামর হতা ফরে চিন্তা গরন, আগে আঁই অনরারে সারা বিশ্বর যে এক্কান বৈশ্বিক যে কোরআনে উগ্গা রহমত দিয়ে, কোরআনর মাধ্যমে যে উগ্গা বিশ্ব মানবতা সৃষ্টি অইয়ে, সামান্য খেয়াল গরন। সময়, মসজিদর মধ্যে সময় বেশি ন থাকে, অনরা ভালা গরি খেয়াল গরিবেন। যাই হোক, কোরআন আইবার আগে পৃথিবীর মধ্যে জীবিত নারীরে কি গরা যাইতো? কবরস্থ গরা যাইতো। অনরা বউত ফুইন্যন, ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? কিছু মনে ন গইজ্জন, উগ্গা প্রেগনেন্ট মা, হামেলা উগ্গা নারী যদি ফথদি যার যাই, তইলে চার দোয়ানত বই অথবা দোয়ানর মধ্যে বই একজন হয় দে ইবার প্রেগনেন্টর মধ্যে পুরুষ সন্তান আছে, আরেকজনে হয় যে না, মহিলা সন্ততি আছে। একজনে হয় পুরুষ, আরেকজনে হয় নারী, একজনে হয় পুরুষ, আরেকজনে নারী। এইভাবে বাদাবাদি গইত্তে গইত্তে, এইভাবে বাড়াবাড়ি গইত্তে গইত্তে, তারা উভয়ে মিলি ওই নারীরে হত্যা গরি, নির্মমভাবে ওই নারীরে হত্যা গরি, ওই শিশুরে সহ হত্যা গরি, এরা চাইবে নারী না পুরুষ। ডঁর গরি হন, নাউজুবিল্লাহ। আরো আছে। একজনে আরেকজনর বাফরে হত্যা গইজ্জে। যেত্তে ওই যার বাফরে হত্যা গইজ্জে তার ফুয়ায়, যে হত্যা গইজ্জে তার বাফ, মা, তার নাতি, ফতি, বংশ কে বংশ, বছর কে বছর, 1 বছর 2 বছর ন, শত বছরও এরকম ঝগড়া বিবাদ, মাত্র এক্কান অপরাধর লাই সারা জীবন কি আছিল? মারামারি, হানাহানি, রাহাজানি আছিল কোরআন আইবার আগে। ইন বর্ণনা গরিলে আরো বউত লম্বা অই যাইবো, আঁর সংক্ষেপে হইদ্দি। সুতরাং কোরআনে কারীম দুনিয়ার জমিনর মধ্যে আইবার আগে জীবিত নারীরে জীবিত অবস্থায় কবরস্থ গরা গেইয়ে, হামেলা অবস্থায় বিভিন্ন নারীরে হত্যা গরা গেইয়ে। এইভাবে সুদ ঘুষর তো হনো অভাব ন আছিল, রাহাজানির হনো অভাব ন আছিল। কোরআনে কারীম আইবার আগে যিবে গরিব, ইবারে সব সময় অপদস্থ গরা যাইতো, যিবে সম্পদশালী, ইবারে সব সময় সম্মান গরা যাইতো। কিন্তু কোরআনে কারীম যেত্তে আইগি, কোরআনে কারীম যেত্তে দুনিয়ার জমিনর মধ্যে আইগি, কোরআনে কারীম ঘোষণা দি, এ আল্লাহর বান্দা অকল, আল্লাহ রাব্বুল আলামিন কোরআনে কারীমর মাধ্যমে ঘোষণা দি, বান্দা, তোঁয়ারাত্তে যদি সম্পদ থাকে, তোঁয়ারা গরিবর প্রতি অত্যাচার গরিত ন ফারিবে। আল্লাহ রাব্বুল আলামিন সম্পদশালী মানুষর মধ্যে, মানুষর সম্পদর মধ্যে গরিবর হক নির্ধারণ গরি দিয়ে, সুবহানাল্লাহ। ঠিক কি না? ধন মানুষর সম্পদর মধ্যে কোরআন ছাড়া পৃথিবীর মধ্যে হনো উগ্গা কিতাব দেখাইত ফারিবে না? হনো উগ্গা কিতাব কি আছে না? হনো উগ্গা বই কি আছে না, যে কোরআন ছাড়া অন্য উগ্গা মানুষর সম্পদর মধ্যে গরিবর হক বওয়াই দি, গরিবর হক নির্ধারণ গরি দি, এরকম পৃথিবীর জমিনত দ্বিতীয় আর হনো কিতাব নাই, ঠিক কি না? সুতরাং বিশ্ব মানবতারে শান্তি দিয়ে দে ইবার নাম অইলদে কোরআন। সুবহানাল্লাহ হন না। আরেক্কানা ডঁর গরি হন না, সুবহানাল্লাহ। সুতরাং কোরআনর অপমান মানি বিশ্ব মানবতার অপমান, ঠিক কি না? এতাল্লাই কোরআনরে যারা সম্মান গরিবো, আল্লায় তারারে ইজ্জত দিবো। যাই হোক, আঁই ইয়েনে বুঝাইতাম চাইর, বর্তমান যুগর মধ্যে, বর্তমান সময়র মধ্যে আঁরার দেশর মধ্যে এক্কান অস্বস্তি সৃষ্টি অইয়ে যে কোরআনে কারীম পূজা মণ্ডপর মধ্যে উগ্গা তারার শিব বা তারার মূর্তির রানর মইধ্যে রাইক্কে। ওনারা ফইন্নুন, ইয়ান হঅন দরহার আছে, যেহেতু আঁরার ভিতরে বিভিন্ন ধরনর কি মানসিকতা সৃষ্টি অইয়ে, বিভিন্ন ধরনর মানসিকতা। কেউ হঅদ্দে ইবা ভারতর চাইল, কেউ হঅদ্দে ইবা হনো অফর দলে, রাজনৈতিক দলে গইজ্জে, বিভিন্ন জনে গইজ্জে। আঁর হতা অইলদে যে হনো কিয়া গইজ্জে। আঁর হতা অইলদে কি? যে হনো কিয়া এই হাজ্জান গইজ্জে। ইবা যে হনো বিরোধী দলে গরক, যে হনো হিন্দুই গরক, যে হনো নাস্তিকে গরক, বা ভারতর মানুষে গরক, যে হনো কিয়াই গরক, কিন্তু আঁরাত্তে দুঃখ লাগের, ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? দুঃখ লাগের যে আঁসা, ঠিক হই বেগ্গুনে ঠিক, কিন্তু কোরআনরে মহব্বত গরি ইয়ান ঠিক, কিন্তু এই বছরর মইধ্যে আঁই একবারও কোরআনরে ধরি চাই কিনা, ইয়ান সম্ভাবনা আছে, আছে না নাই? ডঁর গরি হন না, আছে না নাই? কোরআনরে মহব্বত গরি সারা জীবন 50-60 বছর এবাদত, 60 বছর বয়স, 50 বার কোরআনরে ধরি ফইজ্জন্ত ন চাই, আছে না নাই? ডঁর গরি হন না, আছে না নাই? এই কোরআনরে আঁরা অবমূল্যায়ন গইত্তে গইত্তে, যেই কোরআনে আঁরারে সম্মান দি, যেই কোরআনে আঁরারে ইজ্জত দি, যেই কোরআনে আঁরারে শান্তি দি, ওই কোরআন যেদিনেত্তুন আঁরা ছাড়ি দি, ওই কোরআন যেদিনেত্তুন ফইজ্জন্ত আঁরাত্তুন দূরে গি, ওই দিনেত্তুন মুসলমান সহ সারা বিশ্বর মুসলমান কোরআনরে ছাড়ি দনর হারনে সারা বিশ্বর মইধ্যে অপদস্থ অর, ঠিক কি না? কোরআন ইবারে আঁরা ছাড়ি দি, আঁই প্রতিবাদ গইজ্জুম। চাই আজি এত্তুন প্রতিবাদ শুরু গরো, আজি এত্তুন ভিন্নভাবে প্রতিবাদ শুরু গরো। আজি এত্তুন আঁরা বেগ্গুন একবার না একবার কোরআনে কাদিমরে একবার ধরিয়েরে চাইয়ুম, চুমা দিয়ুম, বুকত ল লাগাইয়ুম। ঘরত কোরআন শরীফ যিবা আছে, বেগ্গুনত্তে আছে না? ডঁর গরি হন না, আছে না? বেগ্গুনর ঘরর মইধ্যে উগ্গুয়া না উগ্গুয়া আছে। আজি এত্তুন প্রত্যেক দিন কোরআনে কারিমরে একবার বাইর গরিবে, ফরি ন জানিলি ফরিবাল্লাই চেষ্টা গরিবে, শিখিবাল্লাই চেষ্টা গরিবে। গরিবেন না? আওয়াজ ইবা ছোট অইয়ে। গরিবেন না? ইনশাআল্লাহ হন না। আরেক্কানা ডঁর গরি হন না, ইনশাআল্লাহ। ইনশাআল্লাহ হইলে ডর নাই। ইনশাআল্লাহ মানি আল্লায় যুদি ইচ্ছা গরে। আল্লায় যুদি ইচ্ছা গরে, আজিয়ার যে আয়াতে কারিমা আইস্যে ইবা আল্লার ইচ্ছার উদ্দেশ্যে আইস্যে তো। আল্লায় যারে ইচ্ছা গরে তারে সম্পদ বাড়াই দে, আল্লায় যারে ইচ্ছা গরে তারে সম্পদ সীমিত গরি দে। তো আঁরা যুদি হনো হেদায়েতর হতার মইধ্যে যুদি ইনশাআল্লাহ হই, তইলে ডর নাই। অনরা তো ডরাই যান তো হবার, ইনশাআল্লাহ হইলে হনো এত প্রতিদিন ফরন ফরিবো নি, ডরাই যাইবা না এত্তে। ইনশাআল্লাহ হইলে আল্লায় মানি যুদি ইচ্ছা গরে, ফরিবাল্লাই হেদায়েত গরিবো। আল্লায় বেগ্গুনরে হেদায়েত গরক, ডঁর গরি হন, আমিন। এই কোরআন যিবা আঁরার ঘরর মইধ্যে আছে, ইবা যারা হয়তো আঁরাত্তে বয়স 40 বছর অই গিয়ে, 50 বছর অই গিয়ে, আঁরা যুদি এহন হুজুরত্তুন শিখতাম চাই, শরম লাইবো। ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? কিন্তু এই কোরআন যুদি ন শিখা যায়, প্রত্যেক দিন হতিক্কিন গুনাহ অয়। আঁই এক্কান অনরারে ছোট হতা হই। আঁরা জানি কোরআনে কারিম ফরিলে কি অয়? সোয়াব অয়। কোরআন শরীফ ফরন্নান সোয়াব। কিন্তু কোরআন শরীফ শুদ্ধভাবে শিখন্নান কি? ফরজ। হন না বাজু কি? আরেক্কানা ডঁর গরি ন হইবান নাকি? কোরআন শরীফ প্রত্যেক মুসলমানল্লাই কোরআন শরীফ শুদ্ধভাবে শিক্ষা অর্জন গরন্নান কি? আরেক্কানা ডঁর গরি হন কি? হদ্দে হুজুর, কোরআন শরীফত হন্দি আছে দেহ, হাদিস শরীফর মইধ্যে হন্দি আছে দেহ। বাজি এদ্দুর লাম্বা যন ফইত্তুনু, আঁরার উঅর নামাজ ফরজ কি না? ডঁর গরি হন না, ফরজ কি না? প্রত্যেক মুসলমান বালেগ বালেগা নারী পুরুষর প্রতি আল্লায় ফাঁচ ওয়াক্ত নামাজ ফরজ গরি দি, আর ওই ফরজ নামাজর 13ওয়ান ফরজর মইধ্যে এক্কান ফরজ অইলদে কোরআনে কাদিম নামাজর ভিতরে তেলাওয়াত গরন, সুবহানাল্লাহ। সুতরাং নামাজ ফরজ, নামাজর মইধ্যে শুদ্ধ কোরআন তেলাওয়াত গরন ফরজ। সুতরাং কোরআনে কাদিম শুদ্ধভাবে ফরন্নান, শিখন্নান প্রত্যেক মুসলমান নর নারীর উপরে ফরজ। সুবহানাল্লাহ। কোরআন হাদিসর দলিল লাগতো। নামাজ ফরজ যেইন যুদি বিশ্বাস গরো, তইলে কোরআন শরীফ শুদ্ধভাবে ফরন্নান, শিখন্নান কি? ফরজ। যিবা কোরআন শরীফ শুদ্ধভাবে ফরিত ফাইত্তো ন, এই অবস্থায় মারা যাইবো, ইবা এক্কান ফরজ তরক গরিয়েরে মারা যাইবো। খিয়াল রাখিবেন, কোরআন শরীফর মহব্বত গরো। ইন আল্লায় আসলে এক্কান দেহাইয়ে দে, উগ্গা ধাক্কা মাইজ্জে দে। আল্লায় বান্দারে হনোদিন আজাব ন দে, গজব ন দে। আঁর নবী দোয়া গরি গিয়ে আঁরার লাই। আল্লাহ, তুঁই লূত আলাইহিস সালামর উম্মতরে ধ্বংস গরি দিয়ো, নূহ আলাইহিস সালামর উম্মতরে ধ্বংস গরি দিয়ো। আল্লাহরে আঁই মাফ চাই, আঁর উম্মত অক্কলরে এইল্লা গরি এরে ধ্বংস গরি ন দিয়ো। আঁর উম্মতর হিসাব নিকাশ আঁই কিয়ামতত দিয়ুম। সুবহানাল্লাহ হন না। আরেক্কানা ডঁর গরি হন না, সুবহানাল্লাহ। আল্লায় আঁরারে আজাব ন দে। আল্লায় আঁরারে সামাইন্য সামাইন্য এক্কিনি ধাক্কা দে যে, বান্দারে, তুই তো জাহান্নামর মিক্কে যর গই, বান্দারে, তুই তো জাহান্নামত যাবি। ও বান্দা, এক্কিনি গরি তুই বুঝিবাল্লাই চেষ্টা গর, আল্লাহর রাস্তাত আয়, নামাজ ফর, হালাল হা। এইভাবে গরি আল্লায় বান্দারে এক্কিনি গরি ধাক্কা মারে যে আল্লাহর রাস্তাত আইবাল্লাই। সুবহানাল্লাহ। সুতরাং এই কোরআনে কারিমর সামান্য অপমান ইয়েন দেহাইয়ে দে আঁরারে কি, কোরআনর মহব্বতর প্রতি যাতে আঁরা সংবেদনশীল অই, কোরআনর মহব্বত যেন আঁরার অন্তরত দি। মুসলমান যারা হইতে লাইগ্গুন যে অনরা আসলে এক্কান জিনিস, যেই জাগার মইধ্যে ঘটনা অইয়ে, বিভিন্ন জাগার মইধ্যে আরো ইতারার ধর্ম ইতারা পালন গরের, বাদ দন, ইতারার ইন ভাঙিবাল্লাই, চুরিবাল্লাই, মারামারি গরিবার কি দরহার আছে? আঁর হতা অইলদি, আঁই কোরআনরে আজিত্তুন মহব্বত গইজ্জুম, আঁর কোরআনর বাণী আরেকজনরে ফুনাইয়ুম, কোরআনে কারিম আঁই শুদ্ধভাবে শিক্কুম, আরেকজনরে ফুনাইয়ুম। আস্তে আস্তে এইভাবে গইত্তে গইত্তে আঁর দেশর মইধ্যে মানুষ বিয়াগ্গুনরে কোরআনর বাণী ফুনাইয়েরে বিয়াগ্গুনরে ইসলামর পতাকা তলে আইন্নুম। ইয়েন অইলদি আঁর প্রতিরোধ, ঠিক কি না? চাই আজি এত্তুন প্রতিরোধ ইয়েন গরো, আজি এত্তুন ওয়াদা গরো, আজি এত্তুন নিজর লই নিজে ওয়াদা গরো, আঁর লই গরন ফইত্তো ন, তোঁয়ার লই তুঁই গরো। আঁর লাভ আঁই চাইয়ুম দে, তোঁয়ার লাভ তুঁই চঅ। যার লাভ তে যদি বুঝে, আঁরা শুধু দুনিয়ার টিঁয়ার বোঁদাই বেশি নিদি, টিঁয়ার বোঁদা। টিঁয়ার বোঁদা ছাড়া নিজর লাভ কিছুই ন বুঝি। চাই এহন নিজস্ব বন্ধ অক্তত টিঁয়ার বোঁদা হডে যাইবো, আরেকজনর পকেটত যাইবো, ঠিক কি না বাজি? ডঁর গরি হন না, ঠিক কি না? টিঁয়ার বোঁদা ইবা লইয়েরে যদি তোঁয়ার রুহান এদ্দুর গইনতে লাইগ্গো, এদ্দুর গেইয়ো গই, ইবা হবরত দিবো না? ডঁর গরি হন না, দিবো না? তো ইবার লাই কিল্লাই দুঁইত্তে লাইগ্গো? যিয়ার নিঃশ্বাস বন্ধ অইলে তোঁয়ার ফোঁয়ারে ফোঁয়ারে দুঁরিবো দে কোরআন ইবা লই ফলো না, ইবারে শিক্ষা অর্জন গরো না, ইবারে মহব্বত গরো না। তইলে তো তুঁই কবরত যাইলে আর কি টিঁয়া ফইসা লাইগতো ন। তোঁয়ার কবর ইবা আঁর নবী হদ্দে জান্নাতর বাগান বানাই দিবো। ডঁর গরি হন সুবহান। কাফনর কাপড় দিয়ে দিয়ে হরর, কিন্তু আল্লায় জান্নাতর লেবাস বানাই দিবো। সুবহানাল্লাহ। চারিমিক্কা মেডি দিয়েরে আত্মীয় স্বজনে আঁধার গরি দি, কোরআনে তোঁয়ার কবররে ফঅর বানাই দিবো। সুবহানাল্লাহ। কোরআনরে মহব্বত গরন শিখো। কোরআনরে মহব্বত গরো, ইয়েনে তোঁয়ার প্রতিবাদ। তুঁই আরেকজনর পূজার মণ্ডপ ভাঙি দন, আর হিন্দুর ঘর ভাঙি দন, ফুরি দন, ইন আঁর রসুলে শিক্ষা ন দে। হ্যাঁ, প্রতিবাদ গরন ফরিবো। কেউ যদি ইসলামর প্রতি কি গরে, কোরআনর প্রতি অবমাননা গরে, ইয়ান প্রতিবাদ অবশ্যই গরন ফরিবো। প্রতিবাদ প্রতিবাদর মতো। আরেকজনরে মারি দিয়েরে ন। এক্কান হতা আইস্যিল, আচ্ছা, যাই হোক, এহন সময় শেষ, যদি সম্ভব অয় ওয়াজত হইয়ুম ইনশাআল্লাহ। আসলে আরেকজনর হতি গরিয়েরে ইসলাম প্রচার ইয়ান আঁর রসুলে ন শিখাইয়ে। যিয়ত প্রতিবাদ গইজ্জে, যিয়ত মইধ্যে অন্যায় গইজ্জে, প্রতিবাদ অইয়ে। কিন্তু আঁই অনরারে পরামর্শ দিম যে আঁরার এডে যেহেতু আঁরা বিয়াগ্গুন শান্ত আছি, ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? ইতারা ইতারার বাড়িত মইধ্যে থাকে, আঁরা আঁরার বাড়িত থাকি। ইতারা ইতারার গির্জার মইধ্যে, ইতারার মন্দিরর মইধ্যে ইতারা পূজা গরে, আঁরার মসজিদর মইধ্যে আঁরা নামাজ ফরি, ঠিক কি না? তইলে আঁরার ধর্ম আঁরা পালন গরি, তারার ধর্ম তারা পালন গরে, ঠিক কি না? নাকি তোঁয়ারা পালন গরো ইতারার গো? চাইয়ো, গরো নি হনো? চাইয়ো, আঁই কিন্তু দেইক্কুম। যিবা ইন মইধ্যে হাঁ না হইয়েরে আবার হাঁ গরো। ইতারার পূজা ইতারা গরক। ইতারার বাদ্য বাজানা ইতারা বাজক। তুঁই মুসলমান অইয়েরে, মুসলমানর ফোয়া মুসলমান সাজিয়েরে কিভাবে তারার পূজার মইধ্যে যও? তুঁই কিয়র আবার প্রতিবাদ গইত্তে লাইগ্গো যে? তোঁয়াত্তে আবার কিয়র প্রতিবাদ? তোঁয়ার মতো বেডা মুসলমান ঘরত কিত্তু? এন্দ বাড়ি যও গই এক্কেবারে। আঁর আল্লায় তো কেউরে ধরি ন রাখে। ইসলাম কেউর মোহতাজ? এ তো ন মাতে। ইসলাম কেউর মোহতাজ? কোরআন কেউর মোহতাজ ন। তোঁয়ার মতো যদি হাজারো মানুষ এন্দু বাড়িত যাইগো যগো, তোঁয়ার মোহতাজ ন। আল্লাহ হদ্দে, يا أيها الذين آمنوا ادخلوا في السلم كافة। ইয়া রাসূলুল্লাহ, যদি কেউ ইসলাম ধর্মর মইধ্যে প্রবেশ গরে, তইলে সম্পূর্ণভাবে প্রবেশ গরিবাল্লা হঅ। সুবহানাল্লাহ না? সম্পূর্ণভাবে। لكم دينكم ولي دين হইয়েরে তো অনরা ডায়লগ মারি দঅ। ডায়লগ ন মাইজ্জো। কোরআনর আয়াত হইতে বউত হবর আছে। আঁরাত্তু ফইয্যন্ত ডর লাগে। এনে যেইতে বুডুর বুডুর কোরআন শরীফ ফট্টা বাংলার মইধ্যে বাইরে, সফটওয়্যার বাইরে, হদে লাকুম দীনুকুম ওয়ালিয়া দীন, আল্লাহ হইদে, তোঁয়ারা আঁরা মিলি যার ধর্ম, কি হইবো আইন? ধর্ম যার যার, উৎসব সবার, কিল্লে ইল্লে হইতো। যার ধর্ম তার উৎসব। ধর্ম যার, উৎসব তার। মসজিদর মইধ্যে উগ্গা হিন্দু আল্লাহ তারিবে না, ঈদুল জামাত। জীবনর মইধ্যে দেইক্কো না? আঁরা চাই হয়তো উগ্গা কেউ, হনো উগ্গা বিধর্মী হিন্দু বাদ দঅ, বুদ্ধ, খ্রিস্টান, যত ধর্মর আছে, কেউ ঈদুর জমাতত, জুমার নামাজত, বা হনো দিন, অথবা মুসলমানর হনো এক্কান মাহফিলর মইধ্যে হিন্দু দেইক্কো না? বিধর্মী দেইক্কো না? তই তোঁয়াত্তে শরম ন লাগে? ইতারার ইবা যাইতে তোঁয়াত্তে শরম ন লাগে? কিল্লাই? এডে দুনিয়া দেহা যে তাল্লাই। মজা লাগে দে। মজা, মজা ইন বাইরে যাইবো গই। নিয়েশ বন্ধ অই সক। এহন আঁই সারাদিন চিল্লাইলে হইবো দে হুজুর এনে চিল্লার দে। কিন্তু নিয়েশ বন্ধ অই যাইলে তারফরে হইত ফারিবা দে হতা ইয়ানর মূল্যগান কি জিনিস। ওই যে বিধর্মীর পূজার মইধ্যে যাইয়েরে তুঁই মুসলমানর ফোয়া নাচানাচি গইজ্জো, তারার হানা হাই আইস্যো। সাইয়্যেদানা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর দরবারত মইধ্যে আইয়েরে হাঁদন শুরু গরি দিয়ে, ইয়া রাসূলুল্লাহ, আঁই তো অনে রসুলত্তুন ফুছর লন ছাড়া দুনিয়ার হনো হাজ ন গরি, কিন্তু উগ্গা মানুষর লাই আঁই ইসলাম গ্রহণ গরিবার আগে, ইসলাম দুনিয়ার জমিনর মইধ্যে অনে রসুলে দাওয়াত শুরু গরিবার আগে উগ্গা মানুষর লাই আঁর লাই বন্ধুত্ব আছিল। হুজুর, আঁরে দাওয়াত গইজ্জে, আঁই যাইয়েরে তার ঘরত হাই ফেলাই। ইয়া রাসূলুল্লাহ, তাই তো মুসলমান ন অয়, তাই তো মুসলমান ন অয়, তাই তো ঈমান ন আনে, বিধর্মীর ঘরর মইধ্যে যাইয়েরে, ইয়া রাসূলুল্লাহ, আঁই হানা ফিনা হাই চলি আইস্যি। আঁর রসুল হদ্দে, ও সিদ্দিক, কাফেরর হানা হনোদিনও হালাল অই ন ফারে। সিদ্দিক আকবর ঠাস গরি বই গিয়ে, নিজর হাত গাল মুবারকর মইধ্যে ঢুকাইয়েরে বমি গইত্যে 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 বউতক্ষণ বমি গরনর ফরে আঁর রসুলে হদ্দে, ও সিদ্দিক, তুঁই বমি গইত্যে গইত্যে কি তোঁয়ার হইলজা ফইয্যন্ত বাইর গরিবা না? সুবহানাল্লাহ। হদ্দে থামো, তোঁয়ার ভিতরে আর ইহুদির হানা, ডঁর গরি হন না, হানা নাই। তই সিদ্দিক আকবর হদ্দে, আঁর রসুল যুদি আঁরে ন থামাইতো, আঁর রসুল যুদি আঁরে ইয়ান ন হইতো দে সিদ্দিক, তুঁই এহন তোঁয়ার ভিতরে হনো হিন্দুর হানা আর নাই, ইয়ান আঁর রসুল যতক্ষণ ন হইতো, আঁই দরহার অইলে হইলজা ফইয্যন্ত বাইর গরি ফেলাইতাম, দুনিয়াত্তুন বিদায় নিতাম, তারফরও ইহুদির বিধর্মীর হানা আঁর শরীরত রাখিয়েরে মৃত্যুবরণ গইত্তাম। সুবহানাল্লাহ। হডে ইমান, হডে ইমান, কিয়র প্রতিবাদ? ইতারার মণ্ডপত ঘুরি ঘুরি ফত্যেক বছর যঅ, এ বছর এনে ভাইংতে যাইতে লাইগ্যো যে এরি। কিন্তু ইয়ান ন অইলে তো অদে অদে যাইয়েরে এডে হাই চলি আইস্যে। ঠিক কি না বাজি? ডঁর গরি হন না, ঠিক কি না? যাই হোক, আল্লাহ বেয়াগ্গুনরে ইনিত্তুন বাঁচাই রাখক। আমিন হন না। আর এক্কানা ডঁর গরি হন না, আমিন। সালাতুন ইয়া রাসূলুল্লাহ। بحق خواجہ عثمان ہارونی مدد کن یا معین الدین و چشتی۔ صلاة یا سلام یا حبیب اللہ علیکم۔ যাই হোক, এতল্লাই বেয়াগ্গুনে এক্কান জিনিস ধৈর্য ধরিবেন, ধৈর্য ন হারাইবেন, যে হনো পরিপ্রেক্ষিতে এনে বুডুর গরি যে হনো কিছুর মইধ্যে নামি ন যাইবেন, মারপিটত ন যাইবেন, ধৈর্য ধরিবেন, ধৈর্য ধরিয়েরে আঁরারগান লইয়েরে আঁরা আগে নিজে হয় যে হোঁঅরত যুদি বল থাকে, যিয়ে নিয়ন গরন যায়, ঠিক কি না? হোঁঅর যুদি দুর্বল অয়, এতে যেতে মারে। আঁরার হোঁঅর দুর্বল এতল্লাই। আঁরা হোঁঅর দুর্বল যেতাল্লাই, আঁরা যিয়ে নিয়ন মইধ্যে ফিছে যাইজ্জি। যাই হোক, যুদি আঁরা সব সময় ধৈর্য ধারণ গরি, হালাল হারাম চিনিয়েরে চলি, তইলে আঁরার লাই আল্লাহর পক্ষত্তুন সুসংবাদ আছে, আছে না নাই? এরহম আজিয়া এই খুতবার মইধ্যে উগ্গা হাদিস শরীফ আইস্যে, কিয়ামতর ময়দান যেত্তে, সময় শেষ, আঁই কিন্তু সংক্ষেপে হইয়েলি, কিয়ামতর ময়দান যেত্তে কায়েম অইবো, খুতবার ইন অনরা ফত্যেক বছর ফুনন, এতাল্লাই ইয়েন এনে সংক্ষেপে হইয়েলি। কিয়ামতর ময়দান যেত্তে কায়েম অইবো, তে উগ্গা মানুষরে আল্লাহ হইবো দে, ইবা জাহান্নামি, ফেরেশতা অক্কলে ইবার আমলনামা হিসাব গরি চাইবো দে ইবা কি? ডঁর গরি হন না বাজি, কি? জাহান্নামি। তেহন ইবারে যেত্তে ফেরেশতা অক্কলে টানি টানি জাহান্নামর মিক্কে লই যাইবো গই। বন্দা ইবা হইবো দে, খোদা, তুঁই তো আঁর ফতি ইনসাফ ন গরো। বন্দা ইবা হইবো দে কি? আল্লাহ, তুঁই তো আঁর ফতি ইনসাফ ন গরো। তই আল্লাহ হইবো দে, কিরে বন্দা, আঁই হইল্যে এহসান ন গইল্লাম, ইনসাফ ন গইল্লাম? কি অইলো? তোর প্রতি আঁই কি অবিচার গরিলাম? অথচ আল্লাহ তাআলা বেয়াগ্গিন অত্যাচারত্তুন পবিত্র, ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? তই বন্দায় হইবো দে, আল্লাহ, আঁই তো ফুন্নি দি, إلهي سيدي ما أنصفتني؟ فيقول الرب جل جلاله: كيف يا عبدي؟ وهو سبحانه وتعالى أعلم. فيقول العبد: لأنك سميت نفسك الرحمن الرحيم. হদ্দে আল্লাহ, আঁই তো ফুন্নি দি, উজুর অক্কলে বয়ান গইজ্জে দে তোঁয়ার নাম বলে রহমান, তোঁয়ার নাম রহিম, وتريد أن تعذبني بالنار. তুঁই এইল্যা দয়াবান অইয়েরে আঁরে জাহান্নামর আগুনত কেনে ফুরাইবে? সুবহানাল্লাহ হন না। হদ্দে আঁই ফুন্নি দি, উজুর অক্কলে হইয়ে দে আল্লাহ বলে দয়াবান, রহমান। তুঁই যদি রহমান অ, দয়াবান অ, আঁরে জাহান্নামত কেনে জ্বলাইবে? فيقول الله تبارك وتعالى, আল্লাহ রাব্বুল আলামিন হইবো দে, أنا كما سميت نفسي. হদ্দে বান্দা, তুঁই যেইল্যা উজুর অক্কলত্তুন ফুইন্নো, আঁর বান্দা অক্কলত্তুন ফুইন্নো, আঁই আল্লাহ এরহম, আঁই রহমান, আঁই দয়াবান। انطلقوا بعبدي إلى جنتي وأنا أرحم الراحمين. আল্লায় সাথে সাথে আবার আদেশ দিবো দে, এ ফেরেশতা, আঁর বান্দা ইবারে জান্নাতর মিক্কা লই যা, আঁই আল্লাহ রহমানুর রহিম। ডঁর গরি হন, সুবহানাল্লাহ। সুতরাং যে হনো বিষয়ে ধৈর্য ধরিবে, আল্লায় যে হনো অবস্থায়, যে হনো উপায়ে, যে হনো উসিলায় আল্লায় মাফ গরিত ফারে। ডঁর গরি হন, আমিন। আল্লাহ রাব্বুল আলামিন আঁরা প্রত্যেকরে সঠিক দ্বীন বুঝি আমল গরিবাল্লাই তৌফিক দান গরক। ডঁর গরি হন, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. অনারাল্লাই এক্কান এই দাওয়াতনামা আছে। গরিবেন না? আওয়াজ ইবা ছোট অইয়ে। গরিবেন না? ইনশাআল্লাহ হন না। আরেক্কানা ডঁর গরি হন না, ইনশাআল্লাহ। ইনশাআল্লাহ হইলে ডর নাই। ইনশাআল্লাহ মানি আল্লায় যদি ইচ্ছা গরে, আল্লায় যদি ইচ্ছা গরে, আজিয়ার যে আয়াতে কারিমা আইস্যে ইবা আল্লার ইচ্ছার উঅর আইস্যে দে তো। আল্লায় যারে ইচ্ছা গরে তারে সম্পদ বাড়াই দে, আল্লায় যারে ইচ্ছা গরে তারে সম্পদ সীমিত গরি দে। তো আঁরা যদি হনো হেদায়েতর হতার মইধ্যে যদি ইনশাআল্লাহ হই, তইলে ডর নাই। অনরা তো ডরাই যন দে হবার, ইনশাআল্লাহ হইলে হনো এত প্রতিদিন ফরন ফরিবো নি, ডরাই যাইবা না এত্তে। ইনশাআল্লাহ হইলে আল্লায় মানি যদি ইচ্ছা গরে, ফরিবাল্লাই হেদায়েত গরিবো। আল্লায় বেয়াগ্গুনরে হেদায়েত গরক, ডঁর গরি হন, আমিন। এই কুরআন যিবা আঁরার ঘরর মইধ্যে আছে, ইবা যারা হয়তো আঁরাত্তে বয়স 40 বছর অই গিয়ে, 50 বছর অই গিয়ে, আঁরা যদি এহন হুজুরত্তুন শিখতাম চাই, শরম লাইবো। ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? কিন্তু এই কুরআন যদি ন শিখা যায়, প্রত্যেক দিন হতিক্কিন গুনাহ অয়। আঁই এক্কান অনরারে ছোড হতা হই। আঁরা জানি কুরআনে কারিম ফরিলে কি অয়? সওয়াব অয়। কুরআন শরীফ ফরন্নান সওয়াব। কিন্তু কুরআন শরীফ শুদ্ধভাবে শিখন্নান কি? ফরজ। হন না বাজে কি? আরেক্কানা ডঁর গরি ন হইবেন নাকি? কুরআন শরীফ প্রত্যেক মুসলমানল্লাই কুরআন শরীফ শুদ্ধভাবে শিক্ষা অর্জন গরন্নান কি? আরেক্কানা ডঁর গরি হন কি? হদ্দে হুজুর, কুরআন শরীফত হন্দি আছে দেহ, হাদিস শরীফর মইধ্যে হন্দি আছে দেহ। বাজি এদ্দুর লাম্বা যন ফইত্তো ন, আঁরার উঅর নামাজ ফরজ কি না? ডঁর গরি হন না, ফরজ কি না? প্রত্যেক মুসলমান বালেগ বালেগা নারী ফুরুষর প্রতি আল্লায় ফাঁচ ওয়াক্ত নামাজ ফরজ গরি দিয়ে। আর ওই ফরজ নামাজর 13ওয়ান ফরজর মইধ্যে এক্কান ফরজ অইলদে কোরআনে কাদিম নামাজর ভিতরে তেলাওয়াত গরন, সুবহানাল্লাহ। সুতরাং নামাজ ফরজ, নামাজর মইধ্যে শুদ্ধ কোরআন তেলাওয়াত গরন ফরজ। সুতরাং কোরআনে কাদিম শুদ্ধভাবে ফরন্নান, শিখন্নান প্রত্যেক মুসলমান নর নারীর উপরে ফরজ। সুবহানাল্লাহ। কোরআন হাদিসর দলিল লাগতো। নামাজ ফরজ যেইন যদি বিশ্বাস গরো, তইলে কোরআন শরীফ শুদ্ধভাবে ফরন্নান, শিখন্নান কি? ফরজ। যিবা কোরআন শরীফ শুদ্ধভাবে ফরিত ফাইত্তো ন, এই অবস্থায় মারা যাইবো, ইবা এক্কান ফরজ তরক গরিয়েরে মারা যাইবো। খেয়াল রাখিবেন, কোরআন শরীফর মহব্বত গরো। ইন আল্লায় আসলে এক্কান দেহাই দে, উগ্গা ধাক্কা মাইজ্জে দে। আল্লায় বান্দারে হনোদিন আজাব ন দে, গজব ন দে। আঁর নবী দোয়া গরি গিয়ে আঁরাল্লাই। আল্লাহ, তুঁই লুত আলাইহিস সালামর উম্মতরে ধ্বংস গরি দিয়ো, নূহ আলাইহিস সালামর উম্মতরে ধ্বংস গরি দিয়ো। আল্লাহরে আঁই মাফ চাই, আঁর উম্মত অক্কলরে এইল্যা গরি এরে ধ্বংস গরি ন দিয়ো। আঁর উম্মতর হিসাব নিকাশ আঁই কিয়ামতত দিয়ুম। সুবহানাল্লাহ হন না। আরেক্কানা ডঁর গরি হন না, সুবহানাল্লাহ। আল্লায় আঁরারে আজাব ন দে, আল্লায় আঁরারে সামাইন্য সামাইন্য এক্কিনি ধাক্কা দে যে, বান্দারে, তুই তো জাহান্নামর মিক্কে যর গই, বান্দারে, তুই তো জাহান্নামত যাবি। ও বান্দা, এক্কিনি গরি তুই বুঝিবাল্লাই চেষ্টা গর, আল্লার রাস্তাত আয়, নামাজ ফর, হালাল হা। এইভাবে গরি আল্লায় বান্দারে এক্কিনি গরি ধাক্কা মারে যে আল্লার রাস্তাত আইবাল্লাই। সুবহানাল্লাহ। সুতরাং এই কোরআনে কারিমর সামান্য অপমান ইয়েন দেহাই দে আঁরারে কি কোরআনর মহব্বতর প্রতি যাতে আঁরা সংবেদনশীল অই, কোরআনর মহব্বত যেন আঁরার অন্তরত দি। মুসলমান যারা হইতে লাইগ্গুন যে অনরা আসলে এক্কান জিনিস, যেই জাগার মইধ্যে ঘটনা অইয়ে, বিভিন্ন জাগার মইধ্যে আরো ইতারার ধর্ম ইতারা পালন গরের, বাদ দন, ইতারার ইন ভাঙিবাল্লাই, চুরিবাল্লাই, মারামারি গরিবার কি দরহার আছে? আঁর হতা অইলদি, আঁই কোরআনরে আজিত্তুন মহব্বত গইজ্জুম, আঁর কোরআনর বাণী আরেকজনরে ফুনাইয়ুম, কোরআনে কারিম আঁই শুদ্ধভাবে শিক্কুম, আরেকজনরে ফুনাইয়ুম। আস্তে আস্তে এইভাবে গইত্তে গইত্তে আঁর দেশর মইধ্যে মানুষ বিয়াগ্গুনরে কোরআনর বাণী ফুনাইয়েরে বিয়াগ্গুনরে ইসলামর পতাকা তলে আইন্নুম। ইয়েন অইলদি আঁর প্রতিরোধ, ঠিক কি না? চাই আজি এত্তুন প্রতিরোধ ইয়েন গরো, আজি এত্তুন ওয়াদা গরো, আজি এত্তুন নিজর লই নিজে ওয়াদা গরো, আঁর লই গরন ফইত্তো ন, তোঁয়ার লই তুঁই গরো। আঁর লাভ আঁই চাইয়ুম দে, তোঁয়ার লাভ তুঁই চঅ। যার লাভ তে যদি বুঝে, আঁরা শুধু দুনিয়ার টিঁয়ার বোঁদাই বেশি নিদি, টিঁয়ার বোঁদা। টিঁয়ার বোঁদা ছাড়া নিজর লাভ কিছুই ন বুঝি। চাই এহন নিজস্ব বন্ধ অক্তত টিঁয়ার বোঁদা হডে যাইবো, আরেকজনর পকেটত যাইবো, ঠিক কি না বাজি? ডঁর গরি হন না, ঠিক কি না? টিঁয়ার বোঁদা ইবা লইয়েরে যদি তোঁয়ার রুহান এদ্দুর গইনতে লাইগ্গো, এদ্দুর গেইয়্যে গই, ইবা হবরত দিবো না? ডঁর গরি হন না, দিবো না? তো ইবাল্লাই কিল্লাই দুঁইত্তে লাইগ্গো? যিয়ার নিঃশ্বাস বন্ধ অইলে তোঁয়ার ফোঁয়ারে ফোঁয়ারে দুঁরিবো দে কোরআন, ইবা লই ফলো না, ইবারে শিক্ষা অর্জন গরো না, ইবারে মহব্বত গরো না। তইলে তো তুঁই কবরত যাইলে আর কি টিঁয়া ফইসা লাইগতো ন। তোঁয়ার কবর ইবা আঁর নবী হদ্দে জান্নাতর বাগান বানাই দিবো। ডঁর গরি হন সুবহান। কাফনর কাপড় দিয়ে দিয়ে হরর, কিন্তু আল্লায় জান্নাতর লেবাস বানাই দিবো। সুবহানাল্লাহ। চারিমিক্কা মেডি দিয়েরে আত্মীয় স্বজনে আঁধার গরি দি, কোরআনে তোঁয়ার কবররে ফঅর বানাই দিবো। সুবহানাল্লাহ। কোরআনরে মহব্বত গরন শিখো। কোরআনরে মহব্বত গরো, ইয়েনে তোঁয়ার প্রতিবাদ। তুঁই আরেকজনর পূজার মণ্ডপ ভাঙি দন, আর হিন্দুর ঘর ভাঙি দন, ফুরি দন, ইন আঁর রসুলে শিক্ষা ন দে। হ্যাঁ, প্রতিবাদ গরন ফরিবো। কেউ যদি ইসলামর প্রতি কি গরে, কোরআনর প্রতি অবমাননা গরে, ইয়ান প্রতিবাদ অবশ্যই গরন ফরিবো। প্রতিবাদ প্রতিবাদর মতো। আরেকজনরে মারি দিয়েরে ন। এক্কান হতা আইস্যিল, আচ্ছা, যাই হোক, এহন সময় শেষ, যদি সম্ভব অয় ওয়াজত হইয়ুম ইনশাআল্লাহ। আসলে আরেকজনর হতি গরিয়েরে ইসলাম প্রচার ইয়ান আঁর রসুলে ন শিখাইয়ে। যিয়ত প্রতিবাদ গইজ্জে, যিয়ত মইধ্যে অন্যায় গইজ্জে, প্রতিবাদ অইয়্যে। কিন্তু আঁই অনরারে পরামর্শ দিম যে আঁরার এডে যেহেতু আঁরা বেগ্গুন শান্ত আছি, ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? ইতারা ইতারার বাড়িত মইধ্যে থাকে, আঁরা আঁরার বাড়িত থাকি। ইতারা ইতারার গির্জার মইধ্যে, ইতারার মন্দিরর মইধ্যে ইতারা পূজা গরে, আঁরার মসজিদর মইধ্যে আঁরা নামাজ ফরি, ঠিক কি না? তইলে আঁরার ধর্ম আঁরা পালন গরি, তারার ধর্ম তারা পালন গরে, ঠিক কি না? নাকি তোঁয়ারা পালন গরো ইতারার গো? চাইয়ো, গরো নি হনো? চাইয়ো, আঁই কিন্তু দেইক্কুম। যিবা এর মইধ্যে হাঁ না হইয়েরে আবার হাঁ গরো। ইতারার পূজা ইতারা গরক। ইতারার বাদ্য বাজানা ইতারা বাজক। তুঁই মুসলমান অইয়েরে, মুসলমানর ফোয়া মুসলমান সাজিয়েরে কিভাবে তারার পূজার মইধ্যে যও? তুঁই কিয়র আবার প্রতিবাদ গইত্তে লাইগ্গো যে? তোঁয়াত্তে আবার কিয়র প্রতিবাদ? তোঁয়ার মতো বেডা মুসলমান ঘরত কিত্তু? এন বাড়ি যও গই এক্কেবারে। আঁর আল্লায় তো কেউরে ধরি ন রাখে। ইসলাম কেউর মোহতাজ? এ তো ন মাতে। ইসলাম কেউর মোহতাজ? কোরআন কেউর মোহতাজ ন। তোঁয়ার মতো যদি হাজারো মানুষ এন্দু বাড়িত যাইগো যগো, তোঁয়ার মোহতাজ ন। আল্লাহ হদ্দে, يا أيها الذين آمنوا ادخلوا في السلم كافة। ইয়া রাসূলুল্লাহ, যদি কেউ ইসলাম ধর্মর মইধ্যে প্রবেশ গরে, তইলে সম্পূর্ণভাবে প্রবেশ গরিবাল্লা হঅ। সুবহানাল্লাহ হন না। সম্পূর্ণভাবে। لكم دينكم ولي دين হইয়েরে তো অনরা ডায়লগ মারি দঅ। ডায়লগ ন মাইজ্জো। কোরআনর আয়াত হইতে বউত হবর আছে। আঁরাত্তু ফইজ্জন্ত ডর লাগে। এনে যেইতে বুডুর বুডুর কোরআন শরীফ ফট্টা বাংলার মইধ্যে বাইরে, সফটওয়্যার বাইরে, হদ্দে لكم دينكم ولي دين, আল্লাহ হইয়ে দে, তোঁয়ারা আঁরা মিলি যার ধর্ম, কি হইবো আইন? ধর্ম যার যার, উৎসব সবার, কিল্লা ইল্লা অইতো। যার ধর্ম তার উৎসব। ধর্ম যার, উৎসব তার। মসজিদর মইধ্যে উগ্গা এন্দু গল্লাইত ফারিবা না, ঈদর জামাত। জীবনর মইধ্যে দেইক্কো না? আঁরা চাই হত উগ্গো কেউ, হনো উগ্গো বিধর্মী, হিন্দু বাদ দঅ, বুদ্ধ, খ্রিস্টান, যত ধর্মর আছে, কেউ ঈদর জমাতত, জুমার নামাজত, বা হনো দিন, অথবা মুসলমানর হনো এক্কান মাহফিলর মইধ্যে হিন্দু দেইক্কো না, বিধর্মী দেইক্কো না? তই তোঁয়াত্তে শরম ন লাগে? ইতারার ইবা যাইতে তোঁয়াত্তে শরম ন লাগে? কিল্লাই? এডে দুনিয়া দেহা যেতাল্লাই। মজা লাগে দে। মজা, মজা ইন বাইরে যাইবো গই। নিয়াস বন্ধ অই যক। এহন আঁই সারাদিন চিল্লাইলে হইবো দে হুজুর এনে চিল্লার দে। কিন্তু নিয়াস বন্ধ অই যাইলে তারফরে হইত ফারিবা দে হতা ইয়ানর মূল্যগান কি জিনিস। ওই যে বিধর্মীর পূজার মইধ্যে যাইয়েরে তুঁই মুসলমানর ফোয়া নাচানাচি গইজ্জো, তারার হানা হাই আইস্যো। সাইয়্যেদানা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর দরবারত মইধ্যে আইয়েরে হাঁদন শুরু গরি দিয়ে, ইয়া রাসূলুল্লাহ, আঁই তো অনে রসুলত্তুন ফুছর লন ছাড়া দুনিয়ার হনো হাজ ন গরি, কিন্তু উগ্গো মানুষল্লাই আঁই ইসলাম গ্রহণ গরিবার আগে, ইসলাম দুনিয়ার জমিনর মইধ্যে অনে রসুলে দাওয়াত শুরু গরিবার আগে উগ্গো মানুষল্লাই আঁর লয় বন্ধুত্ব আছিল। হুজুর, আঁরে দাওয়াত গইজ্জে, আঁই যাইয়েরে তার ঘরত হাই ফেলাই। ইয়া রাসূলুল্লাহ, তাই তো মুসলমান ন অয়, তাই তো মুসলমান ন অয়, তাই তো ঈমান ন আনে, বিধর্মীর ঘরর মইধ্যে যাইয়েরে, ইয়া রাসূলুল্লাহ, আঁই হানা ফিনা হাই চলি আইস্যি। আঁর রসুলে হদ্দে, ও সিদ্দিক, কাফেরর হানা হনোদিনও হালাল অই ন ফারে। সিদ্দিক আকবর ঠাস গরি বই গিয়ে, নিজর হাত গাল মুবারকর মইধ্যে ঢুকাইয়েরে বমি গইত্যে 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 বউতক্ষণ বমি গরনর ফরে আঁর রসুলে হদ্দে, ও সিদ্দিক, তুঁই বমি গইত্যে গইত্যে কি তোঁয়ার হইলজা ফইয্যন্ত বাইর গরিবা না? সুবহানাল্লাহ। হদ্দে থামো, তোঁয়ার ভিতরে আর ইহুদির হানা, ডঁর গরি হন না, হানা নাই। তই সিদ্দিক আকবর হদ্দে, আঁর রসুলে যুদি আঁরে ন থামাইতো, আঁর রসুলে যুদি আঁরে ইয়ান ন হইতো দে সিদ্দিক, তুঁই এহন তোঁয়ার ভিতরে হনো হিন্দুর হানা আর নাই, ইয়ান আঁর রসুলে যতক্ষণ ন হইতো, আঁই দরহার অইলে হইলজা ফইয্যন্ত বাইর গরি ফেলাইতাম, দুনিয়াত্তুন বিদায় নিতাম, তারফরও ইহুদির বিধর্মীর হানা আঁর শরীরত রাখিয়েরে মৃত্যুবরণ গইত্তাম। সুবহানাল্লাহ। হডে ইমান? হডে ইমান? কিয়র প্রতিবাদ? ইতারার মণ্ডপত ঘুরি ঘুরি ফত্যেক বছর যঅ, এ বছর এনে ভাইংতে যাইতে লাইগ্যো যে রে। কিন্তু ইয়ান ন অইলে তো অদে অদে যাইয়েরে এডে হাই চলি আইস্যে। ঠিক কি না বাজি? ডঁর গরি হন না, ঠিক কি না? যাই হোক, আল্লাহ বেয়াগ্গুনরে ইনিত্তুন বাঁচাই রাখক। আমিন হন না। আর এক্কানা ডঁর গরি হন না, আমিন। সালাতুন ইয়া রাসূলুল্লাহ। بحق خواجہ عثمان ہارونی مدد کن یا معین الدین و چشتی۔ صلاة یا سلام یا حبیب اللہ علیکم۔ যাই হোক, এতল্লাই বেয়াগ্গুনে এক্কান জিনিস ধৈর্য ধরিবেন, ধৈর্য ন হারাইবেন, যে হনো পরিপ্রেক্ষিতে এনে বুড়ুর গরি যে হনো কিছুর মইধ্যে নামি ন যাইবেন, মাইরফিটত ন যাইবেন, ধৈর্য ধরিবেন, ধৈর্য ধরিয়েরে আঁরার গান লইয়েরে আঁরা আগে নিজে হয় যে হোঁঅরত যুদি বল থাকে, যিন ইয়ান গরন যায়, ঠিক কি না? হোঁঅর যুদি দুর্বল অয়, এতে যেতে মারে। আঁরার হোঁঅর দুর্বল এতল্লাই। আঁরা হোঁঅর দুর্বল যেতাল্লাই, আঁরা যিন ইয়ান মইধ্যে ফিছে যাইজ্যি। যাই হোক, যুদি আঁরা সব সময় ধৈর্য ধারণ গরি, হালাল হারাম চিনিয়েরে চলি, তইলে আঁরার লাই আল্লার পক্ষত্তুন সুসংবাদ আছে, আছে না নাই? এরহম আজিয়া এই খুতবার মইধ্যে উগ্গুয়া হাদিস শরীফ আইস্যে, কিয়ামতর ময়দান যেত্তে, সময় শেষ, আঁই কিন্তু সংক্ষেপে হইয়েলি, কিয়ামতর ময়দান যেত্তে কায়েম অইবো, খুতবার ইন অনরা ফত্যেক বছর ফুনন, এতাল্লাই ইন এনে সংক্ষেপে হইয়েলি। কিয়ামতর ময়দান যেত্তে কায়েম অইবো, তে উগ্গুয়া মানুষরে আল্লাহ হইবো দে, ইবা জাহান্নামি, ফেরেশতা অক্কলে ইবার আমলনামা হিসাব গরি চাইবো দে ইবা কি? ডঁর গরি হন না বাজি, কি? জাহান্নামি। তে এহন ইবারে যেত্তে ফেরেশতা অক্কলে টানি টানি জাহান্নামর মিক্কে লই যাইবো গই। বন্দা ইবা হইবো দে, খোদা, তুঁই তো আঁর ফতি ইনসাফ ন গরো। বন্দা ইবা হইবো দে কি? আল্লাহ, তুঁই তো আঁর ফতি ইনসাফ ন গরো। তে আল্লাহ হইবো দে, কিরে বন্দা, আঁই হইলে এহসান ন গরিলাম, ইনসাফ ন গরিলাম? কি অইলো? তোর ফতি আঁই কি অবিচার গরিলাম? অথচ আল্লাহ তাআলা বেয়াগ্গিন অত্যাচারত্তুন ফবিত্র, ঠিক কি না? ডঁর গরি হন না, ঠিক কি না? তই বন্দা ইবা হইবো দে, আল্লাহ, আঁই তো ফুন্নি দি, إلهي سيدي ما أنصفتني، فيقول الرب جل جلاله: كيف يا عبدي وهو سبحانه وتعالى أعلم، فيقول العبد: لأنك سميت نفسك الرحمن الرحيم. হদ্দে আল্লাহ, আঁই তো ফুন্নি দি, হুজুর অক্কলে বয়ান গইজ্জে দে তোঁয়ার নাম বলে রহমান, তোঁয়ার নাম রহিম, وتريد أن تعذبني بالنار। তুঁই এইল্লা দয়াবান অইয়েরে আঁরে জাহান্নামর আগুনত কেনে ফুরাইবা? সুবহানাল্লাহ হন না। হদ্দে আঁই ফুন্নি হুজুর অক্কলে হইয়ে দে আল্লাহ বলে দয়াবান, রহমান। তুঁই যদি রহমান অ, দয়াবান অ, আঁরে জাহান্নামত কেনে জ্বলাইবা? فيقول الله تبارك وتعالى, আল্লাহ রাব্বুল আলামিন হইবো দে, أنا كما سميت نفسي। হদ্দে বান্দা, তুঁই যেইল্লা হুজুর অক্কলত্তুন ফুইন্নো, আঁর বান্দা অক্কলত্তুন ফুইন্নো, আঁই এরহম, আঁই রহমান, আঁই দয়াবান। انطلقوا بعبدي إلى جنتي وأنا أرحم الراحمين। আল্লায় সাথে সাথে আবার আদেশ দিবো দে, এ ফেরেশতা, আঁর বান্দা ইবারে জান্নাতর মিক্কা লই যা, আঁই আল্লাহ রহমানুর রহিম। ডঁর গরি হন, সুবহানাল্লাহ। সুতরাং যে হনো বিষয়ে ধৈর্য ধরিবে, আল্লায় যে হনো অবস্থায়, যে হনো উপায়ে, যে হনো উসিলায় আল্লায় মাফ গরিত ফারে। ডঁর গরি হন, আমিন।